الإنسان ومطعم الجيعان ومكسي العريان ومن صلى على حبيب الرحمن، أو كما قال عليه الصلاة والسلام. আঁরা বেগ্গুনে জানি, এই তিন দিন অবশ্যই কিয়ামত অইবো। এই কিয়ামতর দিন ফাঁচ ধরনর মানুষল্লা জন্নত অপেক্ষা গরিবো। এক নম্বর তালিল কোরআন, যে মানুষ কোরআন শরীফ ফরিবো, ইবাল্লা বুলি কিয়ামতর দিন জন্নত অপেক্ষা গরিবো। সুবহানাল্লাহ। হুজুর, আঁই কোরআন শরীফ ফরি ন ফারি, তুঁই তো কোরআন শরীফ ফুনো। তুঁই তো কোরআন শরীফ ফুনিলে তোঁয়াল্লা বুলি কিয়ামতর দিন জন্নত অপেক্ষা গরিবো। হুজুর, আঁর কোরআন শরীফ ফুনিবার সময় নাই, আঁই কি যাম? আল্লাহর নবী হদ্দে, তুঁই যারা কোরআন শরীফ ফরে এবং যারা কোরআন শরীফ ফরায়, ইতারারে মহব্বত গরো। তুঁই ইতারারে মহব্বত গইল্লে তোঁয়াল্লা বুলি কিয়ামতর দিন জন্নত অপেক্ষা গরিবো। আঁরা জানি, আঁরার মা বাফর সেবা গরনান আঁরা বেগ্গুনর হক, মা বাফর কি আছে? হক আছে। আর উত্তর বেগ্গুন ওয়াজ দিলে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। অনরা মা বাফর সেবা গরো। আঁরা বেগ্গুন ওয়াজ গরি। কিন্তু মা বাফর সেবা গইজ্জুম। আঁরাত্তু যেনেকে মা বাফর সেবা গরন আঁরার উপর হক, মা বাফরত্তুনও আঁরার সন্তানর উপর হক আছে। আঁরার সন্তানর উপরে ছোড ছোড মাসুম বাইচ্চা যেত্তে দুনিয়াত মার ফেডত্তু দুনিয়াত ফরিবো, এই সন্তানর উপরে কিছু হক আছে। মানে আল্লাহর নবীর হাছে যেত্তে উগ্গা মাইনষে বিচার দিয়ে, তো মাইনষ ইবা ডাইক্কে, বুড়া, উগ্গা মুরব্বি আইয়েরে আল্লাহর নবীর বিচার দিয়ে। আর তা আল্লাহর নবী তারপর দিয়ে হদ্দে, তুঁই তোঁয়ার সন্তান লই আঁর হাছে আইস্যো। তো সন্তান লই বিচার দিয়ে, তা আল্লাহর নবী সন্তান বিচার দিয়ে। তারপর সন্তান ইবা হদ্দে, হুজুর, আঁর বাফর উপর আঁর হনো হক আছে না? তা আল্লাহর নবী হদ্দে, অবশ্যই তোঁয়ার উপর হক আছে। হদ্দে কি হক? হদ্দে তোঁয়ার উপর তিন্নান হক আছে। আঁরার বেগ্গুনত্তুন সন্তানর উপর আঁরার মা বাফরত্তু হউয়ান হক আছে? তিন্নান হক। এক নম্বর হক অইলদে কি, যেত্তে সন্তান দুনিয়ার মাঝে জন্মগ্রহণ গরিবো, সন্তান এক্কান ইসলামী নাম রাখন, এনে এক নম্বর হক। কি নাম রাখা ফরিবো? ইসলামী নাম। আগে হুজুর ডাকিলাম, হুজুর ডাকিয়েরে আঁর সন্তান এক্কান ইসলামী নাম রাইক্কুম। হ্যাঁ, দেহা যায় সমাজর মাঝে নাম রাখে মিন্টু, সিন্টু, ফিন্টু, অনেক কিছু নাম মানি নেই। এক্কান সন্তানর হক আদায় অইল নে? সন্তানর হক আদায় ন গরি। দুই নম্বর, যেত্তে সন্তান ইবা আস্তে আস্তে হতাবার্তা হইত ফারিবো, কোরআন শরীফ ফইত ফারিবো, এত সময় তুঁই সন্তানরে ইসলামী শিক্ষা দন্নান এক্কান মা বাফর দুই নম্বর হক। হুজুর, ইসলামী শিক্ষা হারে হয়? যে শিক্ষার দ্বারা সন্তান কোরআন শরীফ ফরিত ফারে, যে শিক্ষার দ্বারা সন্তান নামাজ শিখিত ফারে, যে শিক্ষার দ্বারা সন্তান কলিমা ফরিত ফারে, যে শিক্ষার দ্বারা সন্তানে আঁই মরনর ফরে আঁর জানাজার নামাজ ফরিত ফারিবো, এবং আঁই মরনর ফরে আঁর জানাজার নামাজ ফরাইত ফারিবো, এই সন্তানরে এই শিক্ষা অইলদে ইসলামী শিক্ষা। এ দুই নম্বর শিক্ষা। এখন মা বাফরত্তু আঁর সন্তান কি দিয়া ফরিবো? শিক্ষা দিয়া ফরিবো। তিন নম্বর, যেত্তে সন্তান ইবা উগ্গা মাইয়াফুয়া হোক, মরতফুয়া হোক, বিয়ার উপযুক্ত অইলে ইবারে উগ্গা ইসলামী ধার্মিক উগ্গা মাইয়াফুয়া চাইয়েরে অথবা উগ্গা ধার্মিক সন্তানরে বিয়া দন্নান এক্কান মা বাফর উপরে তিন নম্বর হক। এখন আঁরাত্তু এক নম্বর হক অইলদে কি, এক্কান ইসলামী নাম রাখন। দুই নম্বর হক সন্তান ইসলামী শিক্ষা দন। তো ইসলামী শিক্ষা হারে হয়? যে শিক্ষা দ্বারা সন্তান ইবা নামাজ ফরিত ফারে, কোরআন শিখিত ফারে, যে শিক্ষা দ্বারা সন্তান ইবা কালিমা শিখিত ফারে, এনেকে শিক্ষা দিয়া ফরিবো। এই মাদ্রাসা খুলিলে শুধু ইসলামী শিক্ষা দিবো, আর হনো কিছু নয়। হ্যাঁ, ইসলামী শিক্ষা দি ফাইবান এবং কি দুনিয়াবি শিক্ষাও, কিন্তু বাল্লাঙ্গি দিয়ে ইনো ফরাইবো। বেগ্গিন এই মাদ্রাসার মাঝে ফাইবান। আর অনরাত্তুন, আর আঁই এবং আঁরার হুজুরান উত্তরা, আঁরাত্তু আর তিন্নান জিনিস চাইয়ুম। এক নম্বর, এ মাদ্রাসাল্লা সবসময় দোয়া গরিবান। কি গরিবান? দোয়া গরিবান। দুই নম্বর, এ মাদ্রাসার মাঝে অনরা উগ্গা সন্তান দিবান। কি দিবান? সন্তান দিবান। অনদের সন্তান আছে, অনর সন্তান এ মাদ্রাসাত ভর্তি গরাই দিবান। অসুবিধা নাই। অনর সন্তান ডাক্তার বানান, ইঞ্জিনিয়ার বানান, মাস্টার বানান, অসুবিধা নাই। এ মাদ্রাসার মাঝে ক্লাস 3 পর্যন্ত নুরানি খুলিবো। এই 3 এবং হেফজহানা খুলিবো। অনর সন্তান হাফেজ বানাইবান, ইয়ার ফরে অনর ডাক্তার বানাইবান, ইঞ্জিনিয়ার বানাইবান, অসুবিধা নাই। আর ক্লাস 3 পর্যন্ত সন্তান নুরানিত থইবান, ইয়ার ফরে অনে স্কুলত নগই, ক্লাস 3 পর্যন্ত ফইল্লে সন্তান ইবা নামাজ ফরিত ফারিবো, কোরআন শরীফ ফরিত ফারিবো। অনে মরিলে অনর ফাশে যাইয়েরে, অনর কবরর ফাশে যাইয়েরে সন্তানে এদ্দিন কোরআন শরীফ ফরিত ফারিবো, সূরা ইখলাস ফরিত ফারিবো, সূরা ইয়াসিন ফরিত ফারিবো। অনে যদি এই শিক্ষা ন দিলে, এ সন্তান ইবা কিয়ামতর দিন অনল্লা আল্লাহর হাছে কি দিবো? বিচার দিবো। ও আল্লাহ, আঁর বাফে তারে নামাজ ন শিখায়, আঁই কেনে নামাজ ফইজ্জুম? আঁর বাফে তারে কোরআন শরীফ ন শিখায়, আঁই কেনে কোরআন শরীফ ফইজ্জুম? এ সন্তান আল্লাহ বলি, আল্লাহ বলি, আল্লাহ বলি, সন্তান ইবা কিয়ামতর দিন কি দিবো? আল্লাহর বিচার দিবো। আর তিন নম্বর, এক নম্বর হলো অনর দোয়া, দুই নম্বর ফোয়া, তিন নম্বর অনর সাহায্য সহযোগিতা গরিবান। হুজুর, কি দি সাহায্য গরিবান? টিঁয়া দিয়েরে? টিঁয়া দি নয়। কি দি নয়? টিঁয়া দি নয়। হতা দি, রড দি, বল দি। ও আঁরার হাত দি, আঁরার এর এক্কান সাইকেল এক্কান মাদ্রাসা খুললে, অনর সন্তান গো আঁরার মাদ্রাসা কি অইতো নয়, ভর্তি অইতো নয়। মাইনষরে এক্কান উৎসাহ দি দিবান। এই তিন্নান জিনিস অনরাত্তু চাই। আঁরারে তিন্নান জিনিস দিতে ফারিবান ইনশাআল্লাহ? এক নম্বর দোয়া, দুই নম্বর ফোয়া, তিন নম্বর কি সাহায্য সহযোগিতা। এটা গইত্তে ফারিবান ইনশাআল্লাহ? আলহামদুলিল্লাহ। আর অনরা এই মাদ্রাসারে সবসময় চাইবান, আঁই অনরাত্তু আশা গরি। শোন, উত্তর আঁরা আইস্যি বহুত দূরত্তুন, এক একজন এক এক জাগাত্তু আইস্যি দিয়া। বুঝছেন না? আঁরা হনো মাদ্রাসা হাতে গুলো দেখি ফাইতাম। মাদ্রাসা নিয়ান যেদিন থাইবো, এদিন ইসলামী শিক্ষা দিবো। আর হনো উদ্দেশ্য নাই। হ্যাঁ, তাহলে বাজি, এক কথা মনে রাখিবান, এই মাদ্রাসা অই পারি, আজ ইয়ান দেখন ফুলর বাগান অইয়ে। অবশ্যই, অবশ্যই, এনে মাদ্রাসা ইনশাআল্লাহ এদিন এদিন কি অইবো? বড় অইবো। এদিন বড় অইতে অইতে অনরা দামি অইবেন। যেন মাদ্রাসা আছে, ইয়ান দামি অইবো। যেন অনরার বনাহান, একবার ফাহাড়র মতন ন, কিন্তু আলহামদুলিল্লাহ, অনরা উত্তরা বইন বনাহানর মাদ্রাসা ডাহাত দিয়া, বনাহান মাদ্রাসা উজু, মুতু, কিন্তু বনাহান মাদ্রাসা একটা নাম করা মাদ্রাসা। বনাহান মাদ্রাসা একটা কি নাম মাদ্রাসা। কিন্তু ওই তো হবে ফাহাড়র ভিতরে। কিন্তু বনাহান মাদ্রাসা ফাহাড়র ভিতরে অইলেও আরো বেয়াগ্গুন চিনে, একটা বনাহান একটা নাম করা মাদ্রাসা। বনাহান ভিতরে গলি গলি আরেকটা আছে। মধুখালী একটা মাদ্রাসা আছে। আর হরা ছিল। ফাহাড়র ভিতরে। ফাহাড়র ভিতরে। তাহলে মাদ্রাসা না, হারা মধুখালী বেয়াগ্গুন চিনে। মানে মধুখালী একটা বড় মাদ্রাসা আছে। তুই ইয়ান দিয়ে এহন বিয়া। ইন্দি উড়ি দেবো। এদিকে মুরব্বি হয়তো মারে ফাহাড়র ভিতরে মাদ্রাসা, ভিতরে মাদ্রাসা দিব। মানে, তাই হয়তো ভিতরে ওই কি হবো, এদিন ইয়ান দিল লাস্ট ওই যে, ওখানে ভিতরে ওখানে বাইরে দেবো। মাঝে হয়তো জঙ্গল আর তো মঙ্গল করা হইবে তো। জঙ্গল আজ এমনি সবসময় ওয়ারা, এনে জঙ্গল আর মঙ্গল করি, আর এনে সুন্দর প্রতিষ্ঠান করলি, এনে গেলে আর এনে মঙ্গল না এনে। আর তাহলে আমরা বেয়াগ্গুন চাইবান, এ মাদ্রাসারে সাহায্য সহযোগিতা করবেন। যা কিছু বললাম, এই মতো আর এবার আমরা বলতে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত হাজিরিন, এখন আপনাদের সামনে